ইসলামিয়া মাদ্রাসার স্বনামধন্য মুহতামিম, উস্তাদুল আসাতিজা, উস্তাদুনাল মুকাররম হযরত মাওলানা লুৎফুর রহমান সাহেব দামাত বারাকাতুহুম। আমি হযরতকে সভাপতির আসন অলঙ্কৃত করার জন্য সবিনয় অনুরোধ করছি। সুপ্রিয় উপস্থিতি, এ পর্যায়ে আপনাদের সম্মুখে গুরুত্বপূর্ণ বয়ান পেশ করবেন বিশিষ্ট ইসলামী চিন্তাবিদ, সিলেটের নন্দিত বক্তা হযরত মাওলানা মমতাজ উদ্দিন বরদেশী দামাত বারাকাতুহুম। আমি হযরতকে উনার মূল্যবান বয়ান পেশ করার জন্য আহলে মাহফিলের পক্ষ থেকে সবিনয় অনুরোধ করছি। السلام عليكم ورحمة الله. وعليكم السلام. বিরাদরানে ইসলাম, শীত এবং আগমাইয়া শীত আইছে। আপনারার বয় বুঝা যার, হিয়াল মারাত বইছইন, শয়তান মারাত নাই। কিছু আগুয়াইয়া আর হকল জমিয়া বউক্কা। অউ দেখউক্কা, কুনাত দুইজন বইছইন, বুঝা যার এরা মনে অয় জৈন্তা থাকি আইছে। আগুয়াইয়া জমিয়া বউক্কা, জমিয়া বউক্কা, যে জাগা উন করছইন, ইখানর মায়ায় বইলে ওয়াজ খুয়াইলিবা। আপনে আগ বাড়উক্কা, উম যে চুলা দি করছইন, ই চুলা আপনার লগে আছে। বইলেউ উম অইবো। জোয়ান অকল উঠো। ও ভাই, হউ করে তো আও না, আপনারা সামনে আও না কেনে? যে কুনু একজন মানষে মাতলে তার মুখখান দেখলেও মাতখান এক মজা লাগে। ও মুরব্বি বেটাইন, তারা উঠতা কিলা, তুমি যেন হুরুসা আগে দি আইও, আইয়া ও জাগাখান জুড়িলা। মাশাআল্লাহ। ও করে একজন তা বুয়ার দেখা যায়। তাইন ডাইনে বাউয়ে চাইরা যে আর কেউ আছে নি। আমরা আপনারেও দেখিয়ার, আইউক্কা। ও ভাই, হাদিস শরীফো আছে। لغبار في سبيل الله ودخان في سبيل الله. আল্লার রাস্তাত চলতে, আল্লা বিল্লা করতে শরীলো যুদি ধুমা লাগে, ধুইল লাগে, বালি লাগে, রসুলে ফরমাইন, لا يجتمع دخان في سبيل الله وغبار. আল্লার রাস্তাত ধুলাবালি বা ধুমা যার গতরো লাগি যায়, দুজখর আগুইন তার গতরো লাগে। খালি সুবহানাল্লাহ কইলে অইবো না, ইখান মানা লাগবো। মানলে শান্তি। আবউ তো দেখি সিতুর ভিতর রইল। যারা আগুয়াইরা খালি তারাউ আগুয়াইরা, আর যারা লড়িরা না এরা বট গাছ। ইয়া আল্লাহ, বউত মুরব্বি বেটাইন্তে কইবা, ই জাহিল ইগু কান তনে আনি বওয়াইছে। গালিয়া যাও রে বাবা, তবে তুমি সওয়াব পাও। আলিম অকলরে সারা জিন্দেগি মানষে গালিছে। নবীরেও গালিয়াইছইন একজন। نحمده ونصلي على رسوله الكريم، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اصبروا وصابروا ورابطوا واتقوا الله لعلكم تفلحون. وقال النبي صلى الله عليه وسلم: لا الفقر أخشى عليكم، ولكن أخشى عليكم الدنيا أن تبسط، أو كما قال عليه الصلاة والسلام. দিল ভরিয়া কয়েকবার দুরূদ শরীফ পড়ি, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. নেহায়ত কাবিলে এহতেরাম জনাব সদরে মুহতারাম, উপস্থিত মুরব্বিয়ানে কেরাম, আমার তরুণ যুবক নওজোয়ান ভাই অকল, মাইকর আওয়াজ যে পর্যন্ত পৌঁছের আমার পর্দার আড়ালর মা ও বইন অকল। আইজ আপনারার ইখানো এমন এক মহফিলর ব্যবস্থা করা অইছে, যে মহফিলো আন্তরিকভাবে শরিক অনেওয়ালা মহিলা অকল বাড়ির তনে যুদি কান পাতিয়া বইন, তারাও ওই মহফিলর লগে শরিক থাকবা। আর হাদিস শরীফো আইছে, আল্লার রসুলে ফরমাইরা, মহফিল শেষ অওয়ার বাদে আল্লায় কই দিবা, ফিরিস্তার দল, তুমরা সাক্ষী থাকো, আমারে খুশ করাত যারা আইছলা ইখানো আমি হকলরে মাফ করি দিছি। আমার বাবা অকল, ভাই অকল, পাপে দুনিয়া সয়লাব অইগেছে। ওয়াজ তো সিজন আইয়া হারলে গাউয়ে গাউয়ে, মহল্লায় মহল্লায় ওয়াজ অয়। কিন্তু ওয়াজর দ্বারা যে আমরা সিধা অইয়ার, ই আলামতটা তো বুঝা যায় না। আপনারা কিতা কইন? লামাইতে, লামাইতে, লামাইতে বৈতুল মুকররমর ইমাম, বৈতুল মুকদ্দসর ইমাম, বৈতুল্লার ইমাম পর্যন্ত আইয়া গেছিলা। শেষে দেখা যায় বাঙালি তার জেলা আছে। এই অবস্থা আমরার মধ্যে থাকার কারণে বিভিন্ন ধরনর নাফরমানি অকল আমরার মাঝে চলের, যে নাফরমানির ভুক্তভোগী আমরা হকল। তার কারণ কই আমি, আল্লার রসুলর এখান হাদিস আছে, العلماء ورثة الأنبياء، وإن الأنبياء لم يورثوا دينارا ولا درهما، ولكن ورثوا العلم، أو كما قال عليه السلام. আমরার নবীয়ে ফরমাইয়া গেছইন, আমার উম্মতর হক্কানি আলিম অকল যারা, ও ভাই, আপনে ইনো উবাই থাকলা। আইও, ওই। ইনো বল খেল নাই রে বাবু ভাই। আমার উম্মতর হক্কানি আলিম অকল যারা, এরা হকল নবীর ওয়ারিস। সুবহানাল্লাহ কউক্কা। নবী কতজন আছলা বা? ও, কইছে সঠিক, সঠিক। 1 লক্ষ অথবা 2,24,000 আম্বিয়ায়ে কেরাম আছলা। আল্লার রসুলে ফরমাইরা, আমার উম্মতর আলিম অকল অউ 1 লক্ষ বা 2,24,000 নবীর উত্তরাধিকারী। ই কথার আরো অর্থ আছে, মর্ম আছে, ভেদ আছে। খালি হুনিয়া সুবহানাল্লাহ কইলে শেষ অইতো নায়। কুন কারণে কইলা? নূহ আলাইহিস সালাম নবী আছলা না নি? তাইন যে ওয়াজ করছইন, কোরআন শরীফো ইতা আছে, رب إني دعوت قومي ليلا ونهارا، ثم إني دعوتهم جهارا، ثم إني أعلنت لهم وأسررت لهم إسرارا. فقلت استغفروا ربكم إنه كان غفارا. ইটা নূহ আলাইহিস সালামর ওয়াজ। কোরআন শরীফে সাক্ষী দের, আল্লায় সাক্ষী দিরা, নূহ আলাইহিস সালামে ওয়াজ করছইন নি না করছইন না? বড় করি কও। কত বছর? 950 বছর। কত বছর? 950 বাঙালির হায়াত অইতো। কত বছর খালি ওয়াজ করছে। তাইন যে ওয়াজ করছইন, ইটা ওয়াজ কি মানষে হুনছে না? হুনলো যদি তে পানিত বুড়িয়া মরলো কেনে? কথা বুঝাইতাম পারছি? নূহ আলাইহিস সালামর সময় পানি আইলো, সারা দুনিয়া পানির তল অইলো। যারা তান ওয়াজ হুনিয়া মানলা না, ইতা হকলটি মরিয়া বেট পাইলা। ইতা হুনছইন না নি আপনারা? এরা মরলো কেনে? ওয়াজ হুনছে, কিন্তু আমল ওখান জাগাত রাখে। ওয়াজ হুনছে কিন্তু আমল করছে না। রসুলে ফরমাইলা, আমার উম্মতর হক্কানি আলিম অকল, আমি সহ হকল নবী অকলর উত্তরাধিকারী। এতে বুঝা গেল, নূহ আলাইহিস সালামর ওয়াজ হুনিয়া যারা মানছে না, এরারে যেলা আল্লায় গজব দি ধ্বংস করছে, মুহাম্মাদুর রাসূলুল্লাহর উম্মতর মাঝেও এক গ্রুপে ওয়াজ হুনতা হুনবা, কিন্তু মানতা নায়, এরারেও আল্লাহ তাআলায় ধ্বংস করবো। তা বুঝাইল গেছে না? সালেহ আলাইহিস সালাম, হুদ আলাইহিস সালাম, দাউদ আলাইহিস সালাম, দাউদ আলাইহিস সালামে জবুর তিলাওয়াত করতা। আল্লাহর কিতাব, কালাম নায়, কিতাব। তান কণ্ঠ আছিল পৃথিবীর মাঝে সবচাইতে সুন্দর কণ্ঠ। বড় করি সুবহানাল্লাহ। হাদিস শরীফো আছে, হাশরর মাঠো আল্লাহ তাআলায় দাউদ আলাইহিস সালামরে দি কোরআন শরীফ তিলাওয়াত করেন। আর কোরআন শরীফর মাঝে আল্লাহর যত নিয়ামত আছে, হেন এক শব্দ তিলাওয়াত করবা, আর অউ এক আয়াত তিলাওয়াত করবা, অউ আয়াতর মাঝে যত নিয়ামত আছে, অউ সব নিয়ামত লগে লগে বন্দার সামনে উপস্থিত অইছে। অত সুন্দর কণ্ঠ, পাখি উড়িয়া যাইতে সময় তান তিলাওয়াত হুনলে জাগাত লামি। সমুদ্রর মাছ তান আওয়াজর, তিলাওয়াতর আওয়াজ হুনিয়া সারা ইয়া একেবারে গিজ লাগি যায়। মাছ দেখলে মানষর কিতা অয়? চউখ বালা থাকে না বাদ থাকে? মাতো না। হকলটি হেন তো কি হুরুর তো। বালা নায় নি? তাইন তো লন্ডনি সাব। আমি সৈয়দপুর জাকির আছলাম। তে আমার জাকির বাড়ির এক লন্ডনি, ওলা মোটা এক পেট। আর ফলো ভাই। তাইন ফলো নিয়া 2-3 দিন আগে বাজার থাকি গিয়া ফলো এখান লইয়া আনছে। আমি কইলাম, "ভাই সাব, আটিতে পারবে?" কইলে, "পারি না, পড়ি দিতাম তো পারবো।" এসে দেখি হলে বলে, "ভাইরা, আমিও গেছি, ছাত্র মানুষ।" হিগুলো 20 হাত আগে আর তাইন 20 হাত পরে খালি ফলো দিও তাও। মাছে আইয়া জাক লাগি যিতা দাউদ আলাইহিস সালামর তিলাওয়াত হুনিয়া, সুবহানাল্লাহ। তখন নিষেধ দেওয়া অইছে যে ই মাছ কোন কামে আইছে? ও আল্লাহর কামে। ই মাছ কোন কামে আইছে? আল্লাহ, আল্লাহ। আল্লাহর কামে যারা বার অই যায়, আসমানি জমিনি আযাব গজব থাকিয়া, দুনিয়া আখিরাতর আযাব গজব থাকিয়া রব্বুল আলামিনে তারে হেফাজত করি দেয়। তার একটা প্রমাণ, ওই মাছগুলা সমুদ্র আইয়া যখন কিনারা তিলাওয়াত করতা, আল্লায় দাউদ আলাইহিস সালামরে জানাই দিলা যে, "তুমার ইতারে কইও, ইদিন মাছগুইন মারতা না। সুবহানাল্লাহ। তিলাওয়াত হুনার কারণে তারার উপরে দয়া কার অইছে? মাতো না। মাছর উপরে যদি তিলাওয়াত হুনার কারণে আল্লায় দয়া করতো পারে, আমরা কোরআন শরীফর তিলাওয়াত হুনলে আমরার উপরে আল্লায় দয়া করতো পারেন না পারে না? কিন্তু কম মুসলমানর ঘরো কোরআন শরীফর তিলাওয়াত আছে? দেখি বুকুতার দেখো। 100 ঘর থাকে যদি তে ইলা মাশাআল্লাহ দুই চাইর পাঁচ করো। মোল্লার ফোনাও না থাকে, তেউ অন্য আছে তিলাওয়াত। না তো তিলাওয়াত। তিলাওয়াত দূরর কথা, ফজরর নামাজও নাই। আমরার উপরে আল্লায় রহম করতো কি? দাউদ আলাইহিস সালামে তিলাওয়াত করতা, মাছ তিলাওয়াত হুনাত আইতা, আল্লায় তারার উপরে রহম করিয়া তারার জান বাঁচানির ব্যবস্থা করি দিলা। কইলা, "ও দাউদ, তুমি নিষেধ দেও," তাইন তো বাদশাও আছলা, "তুমি নিষেধ দেও, রবিবারে তুমি তিলাওয়াত করো, ইদিন কেউ মাছ মারতা না।" সুবহানাল্লাহ। তারা কইলা, "রে, সরকারি ভাবে নিষেধ। মাছ, মাছ।" না, এক গুরু যাইতা মাছ মারা, আর এক গুরু যাইতা ওয়াজ, তিলাওয়াত, তিলাওয়াত। আমরার দেশো যেলা এক গুরু আইন ওয়াজ হুনাত, আর বেশিরভাগ তখন বাজারো। মাতো না কেনে? আমরার অনো মাছ মারা আছে। বেশিরভাগ বাজারো তখন। সিলিন্ডার ফুয়াইন যেগুন ওয়াজ হুনতা আইয়া, হকলটি বাজারো। আর মুরব্বি বেটাইন তো অনো আইয়া কেরেং কেরেং করে। মুরব্বি বেটা, তুমি ওয়াজ হুনিয়া কিতা করতায়? তুমি এমনেউ তো সিধা। মাতো না, মাতো না। বেজার অইন না রে চাচা। তুমি তো এমনেউ সিধা। ওয়াজ তো হুনতো যেগু তেরা অইতে যায়, অগু ওয়াজ হুনিয়া সিধা অইতো। কারণ আল্লাহর রসুলে ফরমাইছইন, "শাবুন নাশা ফি ইবাদাতিল্লাহ।" সাত গুরু মানষরে আল্লায় হুয়াক করিয়া, মায়া করিয়া, হাশরর মাঠো যেদিন সূর্য মাথার উপরে আইবো, জমিন তাম্বার অইবো, অউ দিন সাত দল মানষরে আল্লায় মায়া করিয়া তান আরশর ছায়ার তলে জাগা দিবা। এর মাজর এক গুরু অইলা যারা জোয়ানকি বয়স আল্লাহর আদেশ নিষেধ মানিয়া চলছে। বুড়া কিত নাই, জোয়ান কিত। কারণ আপনারা দেখরা সরকারি চাকরিজীবী অকল যারা, এরা চাকরি লয় 25-30 বছর বয়স। অলা নায় নি? আর 60 উঠি আনলে কও না, পেনশন। বলে, "এখন নাই তোমার কোনো টেনশন।" এখন কিতা? পেনশনও দিলায়, দিলে খালি দিলায় না কিছু দেয়? ঠিক রসুলে অলা ফরমাইলা, জোয়ানকি বয়সো যে জোয়ানে গাঞ্জা খায় না, কারে ডরাইয়া? কও, বড় করি কও। চুরি করে না, পরার ফুড়ি বাতিজির বায় চায় না, আর ইমানি ধুকাবাজি ধান্দা বান্দা করে না, সুদ খায় না, ঘুষ খায় না। আল্লাহ, আল্লাহ। তার জোয়ানকি বয়স কাটাইছে, এখন বুড়া অইগেছে। এখন তাইন চুরি দিতে পারবা নি, কমর লইয়া উঠতে পারবা। এখন তাইন ডাকাতি দিতে পারবা নি। আল্লাহ রসুলে ফরমাইলা, তফসিরে ইবনে কাসির আল্লাহ এক হাদিস নকল করছে যে ইমানদারর বয়স যখন 80 বছর অইযায়, তখন আমরার কান্দো দুই ফিরিস্তা আছইন না নি এখনো? না নাই? ভাবে বুঝা যায় এরা নাই, গেছইন। আমরার হালতে বুঝা যায়। অউ বাউয়েদি যে ফিরিস্তা আছইন, গুনার কাম লেখইন। এনরে আল্লায় কইয়া দেইন রে, আমার ইগু 80ত গেছে। যদি ছোটখাটো কুনু গুনাও না করে, এগুলো লেখিও না। লেখিও, লেখিও। আর ডাইনর কান্দর এনরে কইয়া দেইন, কুনু রকম যদি কুতাই কুতাইয়া একটা নেকি করিলায়, তুমি 10টার সওয়াব লেখি দিলে। পেনশন দিছইন নি না দিছইন না? কেনে দিছইন? যে জোয়ানকি বয়সো আল্লাহর ইবাদত বন্দেগি করি কাটাইছে, আল্লাহর হুকুম আহকাম মানিয়া চলছে। এর লাগি বুড়াকিত আওয়ার বাদে এখন কিতা পায়? বড় করি কও না, পেনশন পায়। আর জোয়ানকি আমল গেল তান, তাই গাঞ্জার চিলিম টানিয়া চোখ লাল করিয়া শুয়োরর লাখান বানাইয়া অউ গাঙ্গর চরো জুয়া মারতে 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 মারতে। ইস্কুলর ছুটি অইয়া হারলেও তাইন গিয়া তেবতির মুখো বওয়া। ডায়নামানে মিস কল মাররা। আর খালি জিবরার পানি ফালাই। তুমি যুদি বুড়া অইয়া খালি মাফ করো, মাফ করো, মাফ করো, আল্লায় কইবা, "অখন তো একদিন কইবে আমি বুঝাইয়া।" মাতো না। যে সময় কইতে, ই সময় কইছত না। অখন তো কইবে আমি বুঝাইয়া। এমনকি কোরআন শরীফো আল্লায় ফরমাইলা, সকরাতুল মউতর সময় যখন হে দুজখর আযাব দেখবো, কইবো, "رب ارجعون، رب ارجعون, ও আল্লাহ, আমি বাপ বুঝিলিছি।" সুবহানাল্লাহ কউক্কা। "আমারে চাইরটা দিনর লাগি ফিরত দেও।" সম্পদ যা আছে সব মসজিদো। আর আমি মসজিদ থাকি আর জীবনে। আল্লাহ বলেন, "كلا إنها كلمة هو قائلها।" তুমি যে ইখান ই টাইমে কইবা, ইখান আমি আল্লায় আগেউ বুঝছি। এবাদত কুন সময় অইতো? ও বড় করি কও। আল্লার নিষেধ মানতায় জোয়ানকি সময়, আল্লার আদেশ পালন করতায় জোয়ানকি সময়, আর বুড়াকি সময় যুদি আল্লায় তৌফিক দেইন, তলে বালা থাকে করতায় পারো, বোনাস। বোনাস বুঝো না নি? বোনাস। খালি 10 না, একে 70। বাবা অকল, ভাই অকল, ওয়াজ ও কইছলাম অখান হিতায় মাছ মারিলিতা। তেউ বাদশায় নিষেধ দিলা, মারিও না রবিবারে মাছ। তারা কইলা, "জি, জি, জি, জি।" রবিবারে তো নিষেধ। বলে, "আমরা মাছ মারতাম।" ও, বাজুত হরাইয়া নিয়া কাটি দিল। কাটি মারি, কাটি মারি। আর সোমবারে মারে। তে আইনে পাইবো নি? মাতো না। তারা হবাজুত নিয়া কাটি দিয়া থই দিলা, মাছ ইগুনতে তিলাও তিনিয়া যাইতা, অখন বন্দি। বাদর দিনে খালি মোটা মোটা অগুন ধররা, আর ফেড় ফেড়াইয়া বিরান কররা, আর খাই, খাই। আল্লায় কইলা, "দেখরায়, আমার হুকুম খান অগুনতে মানতে কত ঘুরাইয়া মানলা।" মাতো না? আমরার ভিতরে যেটা ফেসফাস আছে, ইটা আমরা বুঝি বালা না আল্লায় বুঝইন বালা? তুমি যে আন্দাইর রাইতো ঘুরে ডাকতে নিয়া হউ হলো বইয়া, এত বেটার ফুড়িরে বাগাইয়া নিত খানা খানা। একদিন হিনো গুজরানি হই। মাতো না বাবা। অমুকর বাড়ির লন্ডনি বাড়ির গাছর ডাব খাইতায়। আই হইছে। গুজরানি হই। মাতো না। বুঝইন যুদি, তে একদিন এক সময় আমরার সামনে আইবো না, আইতো না? দাউদ আলাইহিস সালামর নিষেধরে ইতায় মানছইন কিন্তু ঘুরাইয়া। বলা নাই না? যে আপনারা কইন বলে, "মিয়া সাব কইছে মুখা", বলে, "না রে, আমি ঘুরাইয়া।" ইতা কইন না নি আপনে? আইজ এক বেটায় টেলিফোন করি মসলা দিকার, ইমাম লইয়া মাইর লাগছে, হেন মাটি দি ডেলা না লইয়া পানি খরচ করিয়া আইছে। এবলা তারার মাঝে আরো কোন বাড়ি গেছে, কইছে, "এই মোল্লার ঘরে নমাজ হইছে।" আমারে কইলো, "কিতা করতাম?" বলে, "নমাজ 100 বার হইছে।" তো আলিম অকল আছইন, জিকাও। মাটি পানি দিওটা জরুরি নি? না। উত্তম। ফরজ নায়, ওয়াজিব নায়। কেউ যুদি ডেলা লইয়া তার পানির কাতরা বার অই যায় আর ডেলা দি ফুছিয়া ফালাই দেয়, আর তার সন্দেহ থাকে না যে আমার পেশাবর রাস্তাত পানি রইছে, তা অইলে তার নমাজ অইবো। কেউ যুদি শুধু পানি দি ইস্তেঞ্জা করিয়া আইয়, হেও পাক। কথা বুঝাইতে পারছি না? মুসলা ভুল অইলে আলিম অকল স্টেজো মেলা, তারা গর্দনাত ধরবা। আর ধরইন যে আমিও কিতাব দেখাই। 40 কদম, 80 কদম, ইটা অইলো কি সুফিয়ানা মসলা, এগু ফেকার মসলা। ইতা ভাঙ্গানির জরুরত নাই। আল্লাহ রাব্বুল আলামিনে ফরমাইলা, ইতায় তো আমার হুকুম মানছইন, তবে 16 আনা মানছইন না, ঘুরাইয়া মানছইন। অলা নায় নি কথা? দাউদ আলাইহিস সালামে বাদে নিষেধ দিলা, না, তুমি তাইন কাঠিও মারতে পারতে না। দ্বিতীয় কিতা অইতো? কাঠি মারা তো উঠে, তো উঠে। আমরার অতা দেখছইন নি, যেটা জমিন কিছু নিন, অতার কুনাবায় গাত করি করি তো না, হাওন ভাদো মাসো করি, চেঙ্গি ফুটি অতা গিয়া বায় হামায়। আর বান্দিয়া আইসিয়া তার মাছর উগারি। কিন্তু মাছর উগার নাই। ইতায় কইলা যে আমরা কাঠি মারতাম নায়। সাগরর কান্দাবায়, অউ অনো এগে কুদিলে একটা, হনো কুদিলে একটা, হনো কুদিলে একটা। মাছ তো মাছউ। হে তার যেবায় গাত পার বায়দি গিয়া হামা। আর হেষে বান্দিয়া হুনিয়া। আল্লাহর হুকুম 16 আনা মানা অইছে? মানা অইছে? এর বাদে আল্লায় ইতারে কি শাস্তি দিলা? কুনু কিরাদাতান খাসিইন। দলিল কোরআন শরীফ। আল্লায় হেষে এই বেআমল অকলরে অত্যন্ত খারাপ ধরনর বান্দর বানাইয়া ধ্বংস করছে। বড় করি নাউজুবিল্লাহ বলুন। আমরার রসুলর হক্কানি উলামায়ে কেরাম ই নবীর উত্তরাধিকারী নায় নি? মাতইন না? তে এরার ওয়াজ যদি সঠিক অয় আর আমরা মানি না, আমরারে রসুলর দোয়ার কারণে আল্লায় বান্দর বানাইরা না, কিন্তু বান্দরর লাখান ঘুরাইয়া মাররা নি না মাররা না? ওই স্পেন থাকি রুজি করে। বাড়ির টেকা দেয়, দেয়, দেয়। মায়ে কয়, "তোমার টাইম ডাক্তার।" ফুয়া বিদেশ গেলে কি কার ফুয়া? বড় করি বল। মার ফুয়া। বেটিন্তর বুক বড় অই যায়। এবলা, এরে ওয়াজর চান্দা পড়ি গেছে আমার উপরে 2000। ও তোমার জেলা ভাড়া যাও। বেটিন্তর মাঝে বকালতি বেশি। আমারে কেউ খাওয়াইলে খাওয়াউক, আমি গিয়া খাই। বেটিন্তর মাঝে কঞ্জুসি বেশি, মালর মহব্বত বেশি। তোমার জেলা ভাড়া যাও। তখন চাচায় আর চাচিয়ে পড়ি দিব না নি লড়াই। তো না। এরে আমার ভাই গিয়া খাইতো পারে, বিয়া দেবো, চিন্তা উপাস, মাদান পুরা সাল সাল। 500 কোটি টাকা দেবো। তুমি খালি গিয়া হবায় বলো, খালি হবায় বলো। এটা বাস্তবতা নায়? তখন তুমি সিলা রহমি করতে পারতে না। হাদিসর উল্টা খান। বেজাল অইন না, বেজাল অইন না। বান্দর অউ গাছ তনে অউ গাছো যায়, অউ গাছ তনে অউ গাছো যায়। হে কুনুখানো শান্তি পায় না। তুমি ইতা দরবার করিয়া হেষে দেখো আখতা চাচা নাই। কিতা অইছে? বুলে বেটির উপরে গুসা করিয়া গেছইন গি তান ফুড়ির বাড়ি। 5-7 দিন রওয়ার বাদে বেয়াইয়ে লইয়া আইলা। আইয়া বেয়াইনরে কইলা, "তুমিও হাসিনা অই গেছো।" ও, মরবার টাইম বুড়া, বুড়া শান্তিতে মরবার দেও। অখন না বেটি শান্তি, না বেটা শান্তি, না ফুয়ার বউ শান্তি, না বাকি ফুয়াইন শান্তি, অশান্তি আমরার মাঝে আছে নি না আছে না? ইগু সওয়াবর কারণে না গুনার ফলর কারণে? কার হুকুম না মানার কারণে? ফুয়ায়ও রুজি করে, মন্দ নায়, 10,000 করি মাসো দেবা। আর অতিরিক্ত যেগুন ইন্ডিয়ার বর্ডার পাস করি হউর বাড়ি। আরে বাবা, বউত চাচা ইলা আছে। আমরার মাঝে বউত আছে, দামান যদি হুনে বিদেশি, কইবো, "কইবো, তুলা মারি নিও বাড়ি দিয়া।" তুলা মারি নিও বাড়ি। কেনে, পুকুরে, পুকুরে শুইয়া খাই। মাতো না, মাতো না। ইটা আমরার বাস্তবতা, আমরার সমাজর অবস্থা কইয়ার। পুকুরে শুইয়া খাইতো, কুনু সুরত যদি বিদেশি টাইন ফুড়ি বিয়া দিলাইতাম পারি, তে আর আমরার আর দিন ফিরি গেছে। গু ফালাইলো তার মায়, আর মাল খায় তাইর মায়। মাতো না। গু ফালাইলো তার মায়, আর মাল খায় তাইর মায়। ঘটের নি না, ঘটের না? ইটা ইটা আমরার নেক আমলর ফসল না বদ আমলর ফসল? আল্লাহর রসুলে ফরমাইলা, মা বাপরে ইচ্ছা করিয়া যেইন কষ্ট দিবা, এইন বেহেশতো যাওয়া সম্ভব? বড় করি কও না, সম্ভব নায়। কিন্তু এখন গিয়া দেখো, শতকরা 95 ভাগ মা বাপ আওলাদর গেছে জিম্মি। আওলাদর গেছে জিম্মি, হে তার বাপরে জিম্মি করের, তারে তার ফুয়ায় জিম্মি করবো, তার ফুয়ারে তার নাতিয়ে জিম্মি করবো। আমরা গুনায়ে জারিয়ার লাইন ফালাইয়া দিই, সদকায়ে জারিয়া একটা আছে না, গুনায়ে জারিয়া। এ তার বাপরে গাইল্লাইছে, তারে তার ফুয়ায় গাইল্লাইছে। কারণ হিগে হুনছে তাইন দাদারে গাইল্লাইছে, হে অন্তত হিকিলিছে না নি? ইতারে আল্লায় বান্দর বানাইয়া শেষ করছে। আর আমরার নবীয়ে দোয়া করি গেছইন যে, আল্লাহ, আগর নবী অকলর উম্মতরে যেলা গুনার কারণে একলগে ফিনিশ করছো, ইলা আমার ইগুনতারে ফিনিশ করিও না। সুবহানাল্লাহ কউক্কা। আল্লায় কইলা, যাও, তুমার ই দোয়া কবুল করছি। একলগে শেষ করতা নায়, কিন্তু ওবায় এক কাউলা, ওবায় এক কাউলা, চিটাগাং এক কাউলা, হউ কাশ্মীর এক কাউলা, ফিলিস্তিন এক কাউলা, চীন এক কাউলা, ইতা অর নি না অর না? অর নি না অর না? তুমার দেশো কিতা কম নি? মাতো না। ডরাইও না রে বাবা। তুমার দেশো কম নি? খালি কল্লা তুলা মারি দেখো, কতটা বুলেট তুমার বুকর উপরে পড়ে। তে আমরার নেক আমলর ফল না গুনার ফল? মুসলমান সাবধান হও, হুঁশিয়ার হও, আর বেশি দিন বাকি নাই। ছোট কিয়ামত আরম্ভ অই যাবে, অই গেছে, অই গেছে। বার্মার যে 9-10 লাখ মুসলমান বাংলাদেশো অইছে, তাইলে উকরানির ফুয়াইন? মাতো না? কোটিপতি, মিলিয়নার, চৌধুরী, নবাব, তালুকদার, কত বড় লোক কিবা আছলা, আছলা না নি? এখন আইয়া ঝুপড়ির তলে। মাতো রে বা। گاہ گدا را ملک بخشی، گاہ شہ را چو گدا۔ گاہ گدا را ملک بخشی، گاہ شہ را چو گدا، از برای نیم نان در بدر حیران کنی۔ কিন্তু আল্লাহ বাদশারে ফকির বানাই দেইন, পারইন নি না? না। আর ফকিররে, হাকিম আখতার সাহেব রহমতুল্লাহ আলাইহি এক ঘটনা লেখছইন। এক দেশর এক রাজা মরি গেছইন। মন্ত্রী অকল আছলা বড় ভালা। তারা কইলা, আমরা বউত দিন বাদশার নুন নিমক খাইছি, আর বাদশার এক ফুয়া, এগু বাদশা অওয়ার জুকা নাই, কম বয়সী। আমরা কেউ গদ্দি দখল করতাম নায়। তবে লটারি দেও, সুবহানাল্লাহ। কালকে ফজরর বাদে সর্বপ্রথম যেইন বাদশার গেইটো আইয়া উপস্থিত অইবা, অউ এনরে আমরা বাদশা বানাই দিমু। ফকির বেটা ভিক করি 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 আইয়া রাজবাড়ির কান্দাত তনো এক দাড়ি আরামে ঘুমানি। মাতইন না। তার ঘুম তুমার লাখান লাগের নি? তুমি তো ইবায় ফজরর আজানর, আর ইবায় আটু খুশির কল্লা হারাইরা। তার বেটার ঘুমে ধরে। আসসালাতু খায়রুম মিনান নাওম আরম্ভ অইছে। আরো আস্তে আস্তে উঠিয়া কইলো, যাই কি বাদশার বাড়ির গেটে। অনো গেলে হয়তো বড় কুন্তা পাইতাম পারি। সুবহানাল্লাহ। ও তার কপালে ফাটা দে। এখন যা আইরা অইলো, কে কার আগে আইতা। আইয়া দেখো ফকির বেটা জুলা উলা লটকাইলে উবা। এখন তান তানর সিদ্ধান্ত মতো বাদশা কারে বানাই? মাতো না। گاہ گدا را ملک بخشی، گاہ شہ را چو گدا، از برای نیم نان در بدر حیران کنی۔ تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك হকলে আইয়া বাদশারে আঞ্জা করি ধরিয়া কইলে, ফকিররে আঞ্জা করি ধরিয়া কইলে, "বেটা, চলাও যাবা না।" সুবহানাল্লাহ কউক্কা। তার 14 সিলাই করা, হিগে কয়, "বাবা, আমি কুনু দুষ করছি না।" বলে, "দুষ নাই রে, আইজ তোর কপালে ফাটা দিছে।" ও তারা বাড়িত নিয়া তারারে বালা করি কসকস সাবন বন দিয়া ধোয়াইয়া, বাদশাহী ড্রেস উরেস পিন্দাইয়া, বাদশাহী মুকুট দিয়া রাজ সিংহাসনো নিয়া বওয়াইছে। কে বওয়াইলো? বড় করি কও চাই। তাইন নিতে পারবে। ও রসুলে দোয়া করি গেছইন, আমার ইগুনতা একলগে মারিও না। আল্লায় কইলা, "আচ্ছা, একলগে মারতাম নায়, তবে গুফে গুফে।" গুফে গুফে চলের নি না চলের না? চলের নি না চলের না? ইটা ইমান আনা আমরার কুনু দুষ অইছে? মাতো রে বা, ইমান আনা কুনু দুষ অইছে? কুন দুষে আমরার ই দশা? হাজি সাব, আলিম অকলর কথা না হুনার দুষে। মাতো না? হিগুইন্তে নবী দাউদ আলাইহিস সালামর কথা না হুনায় কিতা অইয়া মরছইন? আর হিগুইন্তে নূহ আলাইহিস সালামর ওয়াজ না হুনিয়া কিতা, পেট ফুটকুরা লাখান মরছইন। অলা নায় কথা? আর সালেহ আলাইহিস সালামর কওম নবীর কথা না হুনায় আল্লায় জিব্রাইল আলাইহিস সালামরে কইলা, "যাও, তুমি গিয়া একটা শিখ লিও।" সুবহানাল্লাহ। তারা দলা অইছইন আর জিব্রাইলে আমিনে এক শিখ দিছইন আর শিখর লগে হক্কলটির মগজ ফাটিয়া জাগাত পড়ি গেছে। আমরারে তো আল্লায় নবীর দোয়ার বরকতে হেফাজত করছইন, বড় করি আলহামদুলিল্লাহ কউক্কা। এর বাদে আমরারে সুযোগ দিছইন, এখনো সময় আছে, তওবা করো। যার চরিত্রর মাঝে যে দোষ আছে, অগু তওবা করি ছাড়ো, আর ছাড়িয়া সুজা পথে আও, আমি আল্লায়ও তুমরার লগে সুজা ব্যবহার করমু। আমি আয়াত পড়ছি আপনারার সামনে, এক সূরার একবারে শেষ আয়াত। আল্লায় ইমানদাররে, ইয়া আইয়ুহাল্লাযীনা আমানুসবিরু। সুবহানাল্লাহ কউক্কা। হে ইমানদার অকল, তুমরা সবর করো। বড় করি আলহামদুলিল্লাহ। সবর করো। সবর করার অর্থ কিতা? কাফিরে মারলে আঙ্গাজ করো, অখান নি? বউয়ে কিলাইলে আঙ্গাজ করো, অখান নি? কোরআন শরীফর হকল জাগাত সবরর এক অর্থ নাই। সবরর মানা তফসিরর কিতাবো লেখছইন আল মানউ। সবরর মানা অইলো গুনার কাম থাকি বাঁচিয়া থাকা। বড় করি কউক্কা চাই, আসল সবরর মানা কিতা? বড় করি কউক্কা। ইটা 10,000 টেকা দিছে সুদো, ইটা মাসো 1,000 দিত। কইলো, "আর ফুয়া বিদেশ থাকি দিও।" ইগে 3 মাস দিতে পারছে না, তে 3,000 দলা অই গেছে। কইলো, "হাউ, কিন্তু সুদ, সুদ।" ইগু জঙ্গার কারা কাফির নায় নি? মাতো না। ইগু জঙ্গার কারা কাফির। কারণ আল্লায় নিজে ফরমাইছইন, যেগিয়ে সুদ খায়, বুঝিলাইও ইগিয়ে আমার লগে যুদ্ধ ঘোষণা করছে। আল্লার লগে যুদ্ধ ঘোষণা করিয়া অস্তিত্ব টিকাইয়া রাখবার ক্ষমতা কুনু জাতির আছে? কুনু ব্যক্তির আছে? কুনু শক্তির আছে? নাই। এর অর্থ অইলো, সুদখুর দুনিয়াত ধ্বংস অইবো, তার আওলাদ ধ্বংস অইবা, তার পরবর্তী নসল ধ্বংস অইবা, কিয়ামতর দিন হেও ধ্বংস অইবো। কারণ যে সুদ খায়, খালি হে একলা খায় না, তার বউরেও খাওয়ায়। ই সুদর মাছ, কলা, দই, খালি হে একলা খায় না, তার বউরেও খাওয়ায়। হুরুতারে খাওয়ায় না? মাতো না। হালাল না হারাম? বড় করি কও, হারাম। তার খালি তনাই পড়বো, ও খাসলত নাটি দি। নমাজো কুট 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 কুট। বউয়ে কইবো, "চুপচাপ বাড়ি যাও, মসজিদর ধারে।" মাথায় ঝাড়ে। মাতো না, মাতো না। ফুয়ার বউয়ে কইবো, "গো আম্মা, আমি আমার বাপর বাড়ি যাইয়ার গি, আর না তুমার চাচা সমালো।" ফুয়া ইগে যে হারাম খাইছে, ইগু পয়লা খাইছে না নিবাইলা খাইছে? আর বয়লা খাইলে রোগ বাড়ে না কমে? রোগ বাড়ে না কমে? এখন মাথা উফতা, একবারর জাগাত দুইবার হুয়া লাগে মাথার মধ্যে। এরে, হুশ ঠিক করি মাতো। বাস্তব পরীক্ষা করবা আপনারা। আল্লাহ, আল্লাহর রসুলর কথা সুদখুরর ফুয়ায় কয় নি না কয় না? হুশ ঠিক করি মাতো। ও জানোয়ার, তুমি না খাওয়াইলে সারা জিন্দেগি সুদ আনিয়া করে মোটা করলে অত মোটা, অত মোটা। এখন দের, আর মরার বাদে আছে না নাই? আছে, আছে। কও না বড় করি, খবর আছে না নাই? ঘুষখুরর খবর আছে না নাই? গাঞ্জাখুরর খবর আছে না নাই? মদখুরর খবর আছে না নাই? পরার বইন ভাগ্নির বায় বাজ চউখে চাওয়ার খবর আছে না নাই? আর টোকাটোকি যেন করে। উড়ি লইয়া গেলা রে তে মন্দির বাজার। গোয়াল গাদ্দা আটা লাখান চেপটা, পিঠা লাখান যেগুন উপরে। কুকুড়া, কুকুড়া, নাবালিগ, হকল ভিতরে। পরদেশি হুজুর গেলা লোয়া, নেককা হুজুর, খুব ভালা, ভালা, তল উপর সমান। দুনিয়াত ইলা কুনু কিছু আছে নি যেগুর তল উপর সমান? মাতো না বা। আমরারও তো তলে উপরে বেশ কম আছে না নি? তান হুরির তল উপর সমান। ও হাছা মাতিলাম না মিছা মাতিলাম? মিছা মাতা কি জাত গুনা? বড় করি কও। জিনা করা যে জাত গুনা, চুরি করা যে জাত গুনা, মিছা মাতা যে কিতা, গাঞ্জা খাওয়া যে জাত গুনা, মিছা মাতা ও জাত গুনা। কবিরা। কবিরার পাল্লাত তুললে হকলটি এক সমান নায়। এখন অগুন বেচিয়া, বউ লাগি আনলা সাদা, ফুয়া লাগি আনলা দুধ, আর বড় ফুয়া স্কুলো পড়ে, হেগুর লাগি টিউশন আরো 50 খান চাইতে দিতা। এগুলা হকলতা গুড়া। মাতো না কেনে? এক মাতে হকলতা গুড়া নায় নি? হকলতা গুড়া। এগুলা ইগে স্কুলে পড়িয়া এমন বেটা অইছে, রোডর কান্দাত উবাইয়া প্যান্টর চেইন খুলিয়া মেশিন ফিট করে। শা, শা, খাইয়া, খাইয়া। না মাটি দি এক ঘষা, না পানি দি মাথা ধোয়ানি। থই দিছে বেটা। মানুষ অইছে। আরো কতদিন বাদে আরো পুরা উচ্চ শিক্ষিত অইয়া আপনে কইল, তে মোল্লাইন্তর ওয়াজ হুনিয়া কিতা করতা, ইতা বেকার। ইতার মাঝে কুনু বাস্তবতা গেছে নি দেখা? হালাল খাইয়া না হারাম খাইয়া? কে খাবাইছে? কে খাবাইছে? বাপে। ও বাবা, হউ নবীর উত্তরাধিকারী, হকল নবীর উত্তরাধিকারী বর্তমান জমানার হক্কানি উলামায়ে কেরাম। এখন ইখান দি রসুলে বুঝাইছইন, এই উলামায়ে কেরামর ওয়াজ নসিহত হুনিয়া যুদি মানো না, হতা উম্মতে যেলা শাস্তি পাইছইন, তুমরা অলা পাইবায়। পাইয়ার নি না পাইয়ার? পাইয়ার নি না পাইয়ার না? ইবার পিয়াজ যেরা বেচিছো, মাল, মাল। মাল, মাল। শুনতে গুদামর স্টক করে তুলে বলছে, "নাই রে, নাই।" ই বেটায় আনছে 30 টেকা করি, বেচিছে 210 টেকা। মাতো না, 210। বাড়িতে গিয়া বউরে কয়, "ব্যাংকো 20 লাখ।" আল্লাহ, আল্লাহ, তো। কয়দিন বাদে বউয়ে খালি কয়, "পেটো বিষ, পেটো বিষ", তুকাইয়া নিয়া পরীক্ষা নিরীক্ষা করিয়া কুন্তা নাই, লইয়া গেলা ঢাকায়, অ্যাপোলোত, ধরা পড়ছে নাভিত ক্যান্সার, ক্যান্সার। মাতো না। 20 লাখে পানি দর। জি না, জি না। এ পিয়াজ গেল। পিয়াজ গেল। اے قلندر ہوش کر مضبوط ہو ایمان میں، اے قلندر ہوش کر مضبوط ہو ایمان میں، سربلندی شان و عظمت ہے تیرے قرآن میں۔ কোরআন মানো, রসুলর তরিকা মানো, উলামায়ে কেরামর কথা মানো, সব ধরনর জুলুম। জুলুম অত্যাচার থাকিয়া, সব ধরনর দুর্দশা থাকি হেফাজত আল্লায় করতা, ইখান তান ওয়াদা। আল্লার ওয়াদা সত্য না মিথ্যা? এর লাগি আল্লায় কইলা, "اصبروا", গুনার কাম, কও, কও, বড় করি কও। কারে কইছইন? কাফিররে, বেঈমানরে, মুশরিকরে না মুমিনরে? يا أيها الذين, ও ইমানদার অকল, اصبروا, গুনার কাম খালি তুমি ছাড়লে অইতো নায়। আমরার দেশো আছইন না নি সেমা করইন না? তাইন মসজিদো গিয়া আগর কাতারো বইয়া বইয়া। যাইতে সময় দেখলা ইনো জুয়ান দুই তিন গিয়ে জুয়া খেলে, তানরে দেখিয়া বললা, "আমারে সম্মান করছে।" মাতইন না। তুমারে সম্মান করছে নি না তুমার বুকর উপরে পাটা তুলছো? তুমারে সম্মান করলো, আল্লারে করছে নি? তে বুঝা গেল আল্লার সম্মান থাকি তুমার সম্মানটা উচিত তো আছিল তিনো চাইরো করে দিলা, "রে বা, আইও।" পারে না, পারে না। ইতা আছে নি আমরার মাঝে? নাহি আনিল মুনকার আছে নি? নাই। তাইলে কইতা যে, "যা, যা, যা, করো, করো, বাবা, আমার জুবান, জুবান, জুবান।" আমি হাজি সাব, আমর বিল মারুফ আর নাহি আনিল, আমি কুন্তা, ও যে কুন্তাত নাই হইলে এই হকলতা। ও তুমি হুশ দিয়া গেলায় বুলে। আরো মুসলমানরে গুনার কাম করতে দেখো, তুমি যুদি রসুলর উম্মত অইয়া থাকো, আল্লার উপরে ইমান আনিয়া থাকো, তা অইলে তুমার উপরে ই সময় ফরজ, তারে ই গুনার কাম থাকি। এর লাগি বাদর শব্দ অইলো وصابروا। তুমি তো বাঁচতায়, অইন্যরেও বড় করি কও না। পয়লা অইলো তুমি বাঁচো, আর অইন্যরেও। খালি তুমি বাঁচলে একলা অইতো নায়। হাদিস শরীফো আছে, পীর সাবে চকুর পলক মারইন না, খালি ইল্লাল্লাহ কাসীরা। আর সারা জাতিয়ে আল্লার নাফরমানি করে। আল্লায় ফিরিস্তা পাঠাইয়া কইলা, "বস্তি উল্টাই দেও।" কিতা অইলো রে ভাই, এই তুমরা? হ্যাঁ? ও বন্ধু, জুয়ান কি বয়স আর পেশা আছে? শাসির টিপা মারি দৌড়িও 3 ঘন্টা বয়ান। আমার কথা বাদ লাগে। আমার নু ফাটা গলা বা, আমি টান তো দিতাম পারি না। আমরা তো টানো মা। মাতো না। খালি টান হলো নি, আমরা কুন্তা না বুঝিয়া সমাজ ধ্বংস অইলো। আল্লায় ফরমাইলা, "সাবিরু", তুমিও গুনার কাম থাকি বাঁচো, তুমার লোক সমাজরেও গুনার কাম থাকি বাঁচানির, কও না, কও না, চেষ্টা করো। তুমি একলা বাঁচলে বাঁচতায় পারতায় নায়। ই পীর সাবে ইল্লাল্লাহ 24 ঘন্টা মাততা। আল্লায় কইলা, "ও বস্তি উল্টাই দেও।" ফিরিস্তা অকল আইলা, আইয়া দেখইন, কই আল্লাহ রে, এমন ডাট পীর, ইল্লাল্লাহ ছাড়া চকুর বাতি মারে না। তারা দৌড়িয়া গিয়া কইলা, "আল্লাহ, ইনো তো বড় ডাট এক পীর, আস্তা বস্তি উল্টাইতে পীরও উল্টানি পড়ে।" আল্লায় কইলা, "উল্টাই দেও।" لم يتمعر وجهه في قط। অউ যে সমাজো নাফরমানি চলে, একবার তো তার চেহারা লাল অইছে না, কুনু মানষরে বাধা দিছে না। যুদি বাধা দেয় না, তার ইবাদত আমার গেছে গ্রহণযোগ্য নায়। আমরারও গেছে বাধা দেওয়ার কেউরর ইখতিয়ার নাই। মাতো না কেনে? ফুয়াইগে উঠিয়া আনো যায় না, তে বাপে গুরুম গুরুম করতা পারইন বাড়ি। কিন্তু নমাজো যায় না, তে কুনু মা নাই। ফুয়াইগো যুদি দোকানো যায় না, তে গুরুম গুরুম করতা পারইন বাড়িত। কিন্তু বাড়ির বারা গিয়া যে গিয়ে তান সামনে কত ধরনর গুনার কাম করে, ইতা মাতো না, কইলে ইতা বয়সর চুরি। মাতো না, আরো মসলা আছে না? একটা ফতোয়া জায়েজ করার পরে ইতা বয়সর চুরি। সে তো তুমিও চুর। তুমিও তুমার বয়সো কিতা করছো? চুরি করছো। তুমিও চুর, ফুয়ারেও বানাইলা চুর, হিগুও চুরর ঘরর। বেজার অইরায় নি আমার কথা? আল্লায় কইন, "সাবিরু।" তুমি তো বাঁচতায়ও গুনার কাম থাকি, তুমার আশেপাশে যারা আছে, তুমার সাথে সম্পর্কিত যারা আছে, তারারেও গুনার কাম থাকি বাঁচানির চেষ্টা করো। তবে নাম জাগাইবার লাগি না। আমি মসজিদর মুতল্লি, ফজরর নামাজ পড়িয়া চলো, কুতুবালির ঘরে গিয়া ধরো। হারামজাদা নামাজ অয় না। এ শুয়োরর বাচ্চা বারো। ইগিয়ে তার বউরে কইলো বে, আছাড় লাখান বাসনা দে, আই দেখান দিয়া। নমাজির ঘরো নমাজি তোর ফুটকি ভাই নমাজ পড়ি। কইবো না কইতো না? কইবো না কইতো না? ই তো গেছো তুমি বেটাগিরি দেখা। বেটাগিরি না? এখন অনেক মসজিদ পাওয়া যায়, বড় মসজিদ মুসল্লি সাব, দাড়ি নাই। আছে নি? আছে, আছে, আছে। তাইন কিওর বলে? ওই টেকার বলে আর না জনর বলে। মাতো। কিমান টেকার বলে মুতল্লি, আর না জনর বলে মুতল্লি, মসজিদর মুতল্লি কইতায়, ই বাজু গুটাইয়া ফালা। তে বুঝা গেল, আল্লাহর ওয়াস্তর খেদমত নায়, তুমার বেটাগিরি জাগাত থাকা। জি, জি। মাতো না? এর লাগি বাদর শব্দ আল্লায় ফরমাইলা, "ওয়াত্তাকুল্লাহ।" গুনার কাম থাকি বাঁচো আল্লাহর ভয়ে, অইন্যরে বাঁচানির চেষ্টা করো আল্লাহর ভয়ে, সমাজরে গুনার থাকি বিরত রাখো আল্লাহর ভয়ে। তুমার নাম জাগাইবা লাগি নায়, তুমার ফিরাকি দেখাইবা লাগি নায়, তুমার মোল্লাকি দেখাইবা লাগি নায়, কারে খুশ করবা লাগি? আল্লাহরে খুশ করার নিয়তে বাদ কাজো বাধা দেও, আল্লাহরে খুশ করার নিয়তে গুনার কাম ছাড়ো। রব্বুল আলামিনে শেষর শব্দ চাইয়া কইলা, "লাআল্লাকুম তুফলিহুন।" বড় করি সুবহানাল্লাহ কউক্কা। যদি গুনার কাম ছাড়তায় পারো, অইন্যরে ছাড়ানির চেষ্টা করতায় পারো, কার ওয়াস্তে? তে আমি আল্লায় নিশ্চয়তা দিয়া কইয়ার, তুমার দুনিয়ার জিন্দেগিও কামিয়াব, আখিরাতর জিন্দেগিও কামিয়াব। সুবহানাল্লাহ। তুমার দুনিয়ার জিন্দেগি সার্থক, আখিরাতর জিন্দেগিও সার্থক। এই সার্থকতা নিতে আমরা রেডি নি? ইনশাআল্লাহ। ইতা জুশে না হুশে? জুশে না হুশে? রেডি নি হুশে? আত তুলে চাই দেখি। এক গুরে তুলতে। তারা বুঝবায় আমরা আবো খেসিটা। আল্লাহ। তুমার ই কথাখান মানবার পয়লা আমারে তৌফিক দেও। আমরা হকলরে তৌফিক দেও। সারা মুসলিম জাতিরে তৌফিক দেও। আল্লাহ, চীনর মুসলমানর দুর্দশা দেখলে কইলজা জ্বলে না, ভারতর মুসলমানর দুর্দশা দেখলে কইলজা জ্বলে না, ফিলিস্তিনর মুসলমানর দুর্দশা দেখলে কইলজা জ্বলে না। আল্লাহ, আমরারে গুনা থাকি বাঁচার তৌফিক দেও, তুমারে খুশ করিয়া চলার তৌফিক দেও। সারা বিশ্বর মজলুম মুসলমানরে গায়েব থাকি আল্লাহ তুমি সাহায্য করো। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দোস্ত অকল, বুজুর্গ অকল, আমার এবলা আগর তো নাই, হকটায় ধরছে। লইয়া খাউরি ইটা, লইয়া খাউরি বুঝছো নি? দোয়া করতা, আপনারার দোয়ায় আল্লায় চালাই চালাই। আল্লায় আমারেও তৌফিক দেউক্কা, আপনারারেও তৌফিক দেউক্কা। আলহামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহ। والصلاة والسلام على رسوله النبي الأمي الأمين وعلى آله وأصحابه وأزواجه وأهل بيته وأتباعه أجمعين. يا أول الأولين ويا آخر الآخرين. يا حي يا قيوم. আল্লাহ, তুমার বন্দা অকলে বহুত টেকা পয়সা খরচ করছে, মেহনত মশক্কত করিয়া এক মহফিল তৈয়ার করছে। আমরা আইলাম, বইলাম, কইলাম, হুনলাম, খালি ইনো শেষ করিও না। কওরা হুনরা হকলরে আমলর তৌফিক দেও। আমরার বেআমলির কারণে আমরা সাগরো ভাসি গেছি। গুনার সাগরে আমরা ফিরিনু ভাসিয়া। নিকটেতে অতরাইয়া। আয় আল্লাহ, দয়া করি দুনিয়ার মজলুম মুসলমান অকলরে সাহায্য করো। আল্লাহ, তুমি সাহায্য করো। তারার জান, মাল, ইজ্জত, আবরু, ফুড়ি, ভাতিজি, বউ, বিনির ইজ্জতরে তুমি রক্ষা করো। আল্লাহ, বেঈমান অকলে মুসলমানর ফুড়িন্তর ইজ্জত মারি লইরা। বেঈমান অকলে মুসলমানর ধন দৌলত লুটিয়া নিরা। আল্লাহ, আমরার গুনার কারণে আল্লাহ, কাফির অকলর আতো আমরারে বেইজ্জত করিও না। ইয়া আল্লাহ, দুনিয়ার সব মুসলমানরে এক আর নেক করিও, এক আর নেক করিও। আজকের মহফিল খান তুমার মর্জির ওয়াস্তে কবুল করো। ই মহফিলর বরকতে এলাকার সমস্ত মুসলমান মুর্দেগানর কবরর উপরে রহমতর ঝড়ি বরসাই দাও। জিন্দা অকলর হেদায়তর ফয়সালা করি দাও। বাড়িয়ে ঘরে আমরার মা, বইন, বউ, বিনি, বাচ্চা কাচ্চা যারা আছে, সমস্তরে আল্লাহ তুমার হাওলা করি দিলাম। যেইন যে ঘাটো আটকাইল তুমি উদ্ধার করি দাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين برحمتك.